বন্ধু, বাটো, বাটো। ও। আসলে খালি আস্তা দিন মোবাইল গুতালি। যাও, বলো, কামো লাগি যাও। আল্লাহ, আল্লাহ। আমার বেদনা করে গো মাই। টেকা তো চাইলে আমি এখন উদলাইতাম পারমু। তো দিলা? কিন্তু এখন দিতাম না। কেনে? হে, আমার তুই কিতা অইছে? আব্বা। ইয়া আল্লাহ। তোর গেছে যত টেকা রে পুত। ওই, ও, দেখিলিছো আমার গেছে টেকার ধাক্কা। আমারে জারা দেও, ওলা জারা দিলে টেকা পড়বো। এরে, তুমি কই যাইতায়? কেনে, কিতা অইছে? তোরে কওয়া লাগবো নি কই যাইতাম? অত সময় থাকি হাউকাইরা কেনে রে বা, বুঝছি। বাজারো যাইতায় না নি? ধরো, টেকা দুইটা দেখিলিছো। আমি এই সুলতানরে কত কষ্ট করে বড় করছি, চেয়ারম্যান সাব। টেকার মালিক আমি, তুই আত দেস কেনে? আত হরা। এরে, তুমি কই যাইতায়? কেনে, কিতা অইছে? তোরে কওয়া লাগবো নি কই যাইতাম? তোর সমস্যা কিতা? খালি আমার লগে সেংসেঙায় মাতো, বুঝলাম না। অত টেকা লইয়া কই যাইতায় তুমি? আগলস বাড়িয়া দিরায়, গেট্টু বাদে রিন্দার অকলে নেই আমারে সাতাইবো, ঘরর মাঝে তুমারে পাইতো না, আমারে আইয়া যন্ত্রণা করবো। কিতা লাগাইছো তুমি? তুই কম মাত, ঘরর বেটি, ঘরর বেটির লাখান থাক। আমি রিন্দারে কিলা বুঝ দিমু, ইগু আমার বিষ, আমারে জ্ঞান দেওয়া লাগতো নায়। আচ্ছা, ঠিক আছে, তুমি রিন্দারে বুঝ দিবায়, তে তুমার রিন্দারে তুমি না করি আমার বাড়িত আইতো না। জানে স্যার যে তোরে কিতা লইয়া বাড়ি মারতাম, সকালকু সময় আমার কুপাটা লাগাই দিছত রবো। ও, অখান তো চিনছো। কুনতা অইলে খালি গাত আত তুলা, আর তো কিছু চিনছো না। এক কাম করো, মারিলাও আমারে। মারিলাইলে সবটা সমাধান অইযিবো। আর কুনু যন্ত্রণা থাকতো না তুমার। এমনেউ লস খাইতে খাইতে আমার জীবন এমনেউ তছনছ অইগেছে। কুনতা কইতে নি তুই? কুনতা কইবার অইলে কইলে, অত কাহিনী করিস না। কাহিনী তি? আমি তো কুনতা মাতলে তুমার লগে কাহিনী অইযায়। বাজার উজার লাগবো না নি ঘরর মাঝে? আর আব্বার অবস্থা তুমি দেখরায় নি দিন দিন কিতা অবস্থা খারাপ অর। ডাক্তার উক্তার দেখাইতে না? কিতা অইছে বেটা? কিতা খালি গুড়গুড়ি গুড়গুড়ি বউর লগে কররে তুই? না রে বা, বিয়ান জলা কুশাইত লাগাই দিছে আমার। কিতা কুশাইত বেটা? ই লাগে তুই বউত বড় একজন ব্যবসায়ী অইছত বেটা। ঠিকউ কইছইন আব্বা। আপনার ফুয়ার হাবে ভাবে লাগের তো তাইন খুব বড় ব্যবসায়ী অইছইন। তাইন তো যাইতাগি ঘর থাকি বারইয়া। আর একটু বাদে যখন রিন্দা আইবো, আপনারে একটা বাড়ি দিবো, জুতার বাড়ি আমারেও দিয়া যাইবো। তাইনর কিতা? তাইনর তো গাত লাগে না। এই, তোর মুখখান বন্ধ কর রে গো সোনা। তোর আর জ্বালা আমার আর সহ্য অর না। খালি ঋণ ঋণ মারাস কিতা? ঋণ কে পাইতো আমার গেছে? খালি এক বেটায় আমার গেছে ঋণ পাইতো। এখন তুই সারা দেশর ঋণ আনিলি। ও তুই ঋণ ঋণ কই আমার ঋণর বুঝা আমার গারো আনিয়া ফালাইলি তুই। ওই, আমি কুনতা মাতলে তো দুষ অইযায়। আর তো কুনু মানুষর তুমার চউখো লাগে না, আমারই তুমার ঘুরি ফিরি চউখো লাগে। ও বেটা সুলতান, কইছলাম আমি আজকে একবার বাজারো যাইতাম, ডাক্তার না গিয়া দেখাইতাম আছলাম দেখো। দূর রে বা, তুমিও পাগল অইছো লগে তাইর লগে। হদিন নু আনলায় তুমি বাজারো গিয়া 200 টেকার ঔষধ, এখন আবার ঔষধ কিতা? দেখিলিছো টেকা কয়টা পারো না নি, এর লাগি উলিল ধরিলিছো। আচ্ছা রে বা সুলতান, আমার ডাক্তার দেখানি লাগতো না। ও বাবা, তুই এক কাম কর রে বাবা, ঘরো বাজার নাই রে পুত, তুই বাজার আনিয়া দে রে পুত। অত সময় থাকি হাউকাইরা কেনে রে বা, বুঝছি, বাজারো যাইতায় না নি? ধরো, টেকা দুইটা দেখিলিছো, অনো 200 টেকা, বাজার করিয়া আইও। অনো, যাও। ও সুলতান। এ, কও। আমি একলা যাইমু কিলা রে বাবা বাজারো, কও চাইন। বাবারে, অত সময় ধরি যে চিক চিল্লানি দিরা, ই সময় তো জোয়ানকি আইছে না নি? আর অখন বাজারো যাইতে জোয়ানকি লাগের না। ও বেটি, ও সুলতান, ইলা মাতস কেনে রে? বাবারে, ও, আমি যাইয়ার গি, আমার সময় নাই, তুমি বাজার করিয়া আইও। হ্যাঁ। উলি লাগাইছো। আরে আল্লাহ, কিতা কইতাম? আব্বা, হ্যাঁ? মাতিন না, আই এক্কা ঘরো। কিতা কইয়া গেল বেটি, মুন্ডা এনি তুমি? আচ্ছা, পারলে যাইবা নে, না পারলে বাদ দেও। আচ্ছা, আস্তে আস্তে। আমারও শরীর ভালা না গো মাই, আর কি তোর মাত মাতে। আল্লাহ, আল্লাহ, তুমি মিলাইয়া দিও রে আল্লাহ। তুমি জানো রে আল্লাহ। আল্লাহ। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। আপনার শরীরখান ভালা আছে নি চেয়ারম্যান সাব? আল্লাহ দিলে খুব ভালা আছে। ওবা মতি মিয়া, জি। তুমারে রে বা পাইছি খুব ভালা অইছে। একটা কথা তুমারে আমি জিকাই। কউক্কা চেয়ারম্যান সাব। অউ যে তুমার ফুয়ায় আমার গেছ তনে টেকা গুনতা নিলো রে বা, আজ অতটা দিন অইগেলো আমার টেকা গুনতা দেয় না রে বা, কিতা করতাম কও চাই? ও চেয়ারম্যান সাব, আমি গরিব মানুষ, অলা দিয়া ফুয়ায় আপনার গেছে টেকা নিছে, আমি কই থাকি আমি ই টেকা গুনতা দিমু, কউক্কা চাইন? তুমি দিতায় না বা, আমি তো পাইতাম অইবো, ই টেকা গুনতা নিলো যে দিতো না নি বা ইগুন? চেয়ারম্যান সাব, আমি তারে কইমু। আচ্ছা, কইও রে বা বুঝাইয়া। আর হুনো, আর একটা কথা কই, আমি কিন্তু তার সম্পর্কে বউত খারাপ খারাপ রিপোর্ট পাইরাম। এলাকার কয়টা বাদ ফুয়াইন্তর লগে হে দেখছি অউ গাছর তলে বইয়া আড্ডা মারে, আর অউ কিতা আজে বাজে খায়। যদি আমি একদিন আতে নাতে ধরতাম পারি, তে কিন্তু অবস্থা খারাপ অইযিবো। আমার গাঁওত ইতা চলতো নায়, কইয়া দিও খুব ভালা করি। আমি তো জানি হে কাম কাজো যায় চেয়ারম্যান সাব, হে যে বাদ কাম করে, ইখান তো আর আমি জানি না চেয়ারম্যান সাব। আচ্ছা ঠিক আছে, আমি তার লাগাল পাই, আমি তারে কইমু। খালি জিকাইলে অইতো নায় বা, ভালা একটা ব্যবস্থা করতে অইবো তার, বুঝছো নি? ইলা চললে তো অইতো নায়। আমি জানতাম হে খুব ভালা একটা ফুয়া, অখন যে ইদানিং আজে বাজে ফুয়াইন্তর লগে চলে, জীবন নষ্ট করি ফালাই দিবো। চেয়ারম্যান সাব, আমি এই সুলতানরে কত কষ্ট করি বড় করছি চেয়ারম্যান সাব। আর আমি অতা হুনতাম আছলাম নি আপনার গেছ মুখ থাকি, কউক্কা চাইন। আচ্ছা, হুনো, ইতা মাত বাদ দেও। তুমি তো কইছো ব্যবস্থা নিবায়। জি, হ্যাঁ। দেখো আর আমি দেখরাম। ও, তুমার কথা কও, তুমার শরীর কত কিলা, শরীর ভালা আছে নি? আমার শরীর এগুলো তো ভালা না চেয়ারম্যান সাব। অউ বাজারো যাইতাম আমি। অউ একটা আপনার লগে দেখা অইছে। অউ হুনরাম আপনার মুখ থাকি অখান হুনিয়া আমার আর অখন আর ইতার ভাল লাগে না চেয়ারম্যান সাব। ই বেমারর মাঝে তুমি যাইতায় কেনে? ফুয়াগু কই? এরে পাঠাও না কেনে? কই গেছে তার কুনু খবর পাইরাম না চেয়ারম্যান সাব আমি। আচ্ছা যাও, কুনু অসুবিধা অইলে আমারে কইও, হ্যাঁ? জি আচ্ছা চেয়ারম্যান সাব, জি আচ্ছা। আর ফুয়াটা ভালা করি খেয়াল রাখিও রে বা, বুঝছো নি? নষ্ট অইযিবো। আমি খুব মায়া করতাম ফুয়াটারে। খেয়াল রাখিও ভালা করি, বুঝছো নি? জি আচ্ছা চেয়ারম্যান সাব। আর হুনো, কুনু অসুবিধা অইলে আমারে কইও, বুঝছো নি? জি আচ্ছা, জি আচ্ছা। যাও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ওয়ালাইকুম। আরে সুলতান, তুইও আমারে অখন শরম পাইবার লইরে রে সুলতান। আয়, অখান আমি হুনতাম আছলাম নি রে সুলতান। কিতা রে জাহেদ? ওই তো, ওই তো। ওই তো নি আই। আরে, ওই তো নি। সুলতান, টেকা উকা আছে নি? টেকা বেটা সবসময় ফারো লইয়া ঘুরে। সুফিয়ান ইগু তো লেউড়ি, ইগুটাইন টেকা কম থাকে। হ্যাঁ, দেছেন কাটিয়া। দিরাম, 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 দিরাম। লও। এই, কাঠ বাটার আগে আগে টেকা তো। তুমরার উপরে আমার ইমান নাই। দেও, তুমরার গেছে কত করি আছে? 500 করি লাগাও। 500 করি লাগাও। লাগাও। আমি দিছি 500। আমিও দিছি। ও দেখো, খরখরা 500 টেকির নোট। অনো আমার 500। থইছো নি তুমরা? অয়, অয়। আইজ এগু যাইতায় নায়, বুঝছো নি? আইজ লইয়া যাইমু অনো আমার 500। আর কাট বাট, কাট বাট। বাড়িলাম নি? অয়, অয়। দেখিও বা। আইজ মনো অয় আমি নিছি কিরে সেলিম। সবর করো তে। বাবা জায়েদ শাহ, ধৈর্য ধরো। বুঝলাম না রে। বুঝলাম না রে, আইজ খেলায় ফিস মারিল না কিতা? আরে বা সেলিম ভাই, ফিস টানতো না তে কিতা করতো? তুমি তো আগে বড় বড় মাত মাতিলায় বা। কইছলাম তো আইজ সব টিনতরে হুদা করি দিলাইমু। হুদা করবে? একটু তার ধৈর্য ধর। লইয়া আইছস কত? আইজ লুঙ্গি উঙ্গি খুলিয়া থুইয়া যাইবে অনো। আরে কম মাত রে বা। হয়তো প্রথমবার দিছে না, বুঝছস নি? পরর বার দেখস না কিতা করি আমি। না রে বা সুলতান, ইতা কিতা কস তুই? টেকা আমার বায় চাই রাখছে। ও দেখ, কল্লা উল্টি গেছে। কল্লা উল্টোক আর মাথা উল্টোক, ইতা তো দেখিয়া লাভ নাই। কাঠ তো আমার আতো, খেলা শুরু করো। শুরু করিলতাম নি? হয়, হয়, শুরু করো। বার চাও কিতার লাগি? তো সব টিনতে। ও নও, দিলাম। তোর কল্লা কই বে? তোর কল্লা দেখি নাই। মারিলছে জানে, মারিলছে আমারে। ও দেখ। তুই ফালাইছস নি, জায়েদ? ও নে আমার কার্ড। টেকা তো আমার বে। এই তো, ওই দেখ কার্ড। 3 টেক্কা অইলো গি আমার। টেকার মালিক আমি। তুই আত দেস কেনে? আত হারা। আল্লাহ, আল্লাহ করা। কইছলাম না নি? পয়সা আমি নিমু। খেলাত বওয়ার আগে লাগি গেছত পয়সা নিতে। সেলিম ভাই, মনে তো পুরা উল্টি গেছে। আর আছে নি পয়সা? না ফ্রেন্ড তুই যাইতে। সেলিম ভাই, গণেশ তো দেখা যায় পুরা উল্টি গেছে বা। কিতা রে সুলতান, তুই কিতা মনত করস? আমি তোর লাখান জুলা লইয়া আইছি নি? তুই যে অমুকর গেছে, হমুকর গেছে গিয়া টেকা ঋণ করি লইয়া আস, আমি কিতা অলা লইয়া আইছি নি? ও নেবে মোবাইল, ধর। আচ্ছা, তোর মোবাইল অইলা, মোবাইলর দাম ধরমু 1500 টেকা, বুঝে নি? কিতা কস? 1500 টেকা। আমার 28,000 টেকার মোবাইল তুই 1500 টেকা ধরতে। খেলাত 28,000 আর 35,000। আচ্ছা, সেলিম, আচ্ছা, যা, 2500 দিলাইস তুই। আচ্ছা, যাও। 1500-র উপরে একটাই অনে। তোর কিতা আছে? আমারও মোবাইল আছে। দে তোর মোবাইল। তোর কিতা আছে রে? ও লো আমার মোবাইল। সুলতান ভাই, আমার তো কুন্তুক নাই বর্তমানে। তুমি তো কেউ দিলায় মোবাইল, তুমি তো আর টেকা দিবায়। আপাতত এক কাম করো না নি। তোমার ঘড়িটা দিলাও আপাতত আমার বন্ধক। তে তোরে জুয়ারি খেগে গেছে। যেমনে মারুম বেটা, তোর মোবাইল থাকলে মোবাইল বার কর, 1500 টেকার উপরে তো নগদ টেকা দিমু। আছে নি মোবাইল? না, মোবাইল তো আমার লগে নাই ভাই। তে আর তুমি বাদ। বও, অনো বই রো। কিতা রে সুলতান, মাত্র পাইছস এক দান, বুঝছস নি? আজ হে লম্বা লম্বা তুই আমারে কিতা মনত করস? ওই আমি পাক্কা জুয়ারি বে, বুঝছস নি? বাট, বাট, সেলিম বাট রে। তবে হইন্দ হইছে, আবো কীর্তন বাকি। ওই আমার 1500 আর তোমরা দিওগুর 1500, 1500, 3000। আচ্ছা, অসুবিধা নাই। তো? এখন দেখমু নে খেয়ে নে। দেখমু কারমাই আছইন আর কারমাই নাই। ওই। আমারে তো আর দিলায় না, বাদ দিলাইলা। ধর তুই কাট এখন। কাট, কাট, কাট। কাট এখন তুই। ধর, হলো। বাট রে সেলিম, বাট। মনে হয় এখন আমি নিমুগি। মনে হয় আমি নিমুগি। বাবা জায়েদ কম মাতো। খাইছি রে এখন, তোমরারে খাইছি। মোবাইল বুলি নিত গিয়া। আইজ সুফিয়ানর গেছে টেকা নাই, গতিকে তোমরা বুয়াই দিলায়। হে লারার ভাই বুঝা, তার গেছে পয়সা এখন লইয়া এখানে 500 টেকা। ওটা 500 লইয়া আইনি মিয়া। ও সুলতান ভাই, যদি অখন নানি দান পাইলাও, তে ভাইরে 500টা টেকা আওলাদ দিও রে বা। তুই লারার ভাই বুঝা বেটা, বো দিমুনে, ধৈর্য ধর। ও সুলতান, আগে তো তোরে ইচ্ছা করি ই দান দিছি, নইলে তো উঠিয়া যাইবে গিয়া। কারণ ঋণদার করি টেকা লইয়া আইছস, কার লগে বইছস বুঝছস না তো, বুঝবে। আচ্ছা রে বা, না মাতিয়া খেলো, আমার তো আর তুললা না, আমি বলা তোমরা দোষ। না, না, আমার তো লাগে দান মনে হয় আমি পাইলিছি। হায় রে সেলিম, তুই বুঝরে না, তোর থাকি বড় বড় প্লেয়ার অকলেও আমার গেছে আরিয়া গেছইন, বুঝছস নি? কার্ডে আমারে চাইলিছে রে সেলিম। এই সেলিম, এই সুলতান, লাফালাফি করিস না, বুঝছস নি? কার্ড শো কর। তুই কিতা বুঝাইতে চাইরে, জায়েদ? আমার গেছে তো বুঝছস না, দান তো আমি পাইলিমু। আচ্ছা, না মাতিয়া ছাড়িলাও, দেখিলাই। অউ ল। দিছস নি? অয়, অয়। দিলাও, দিলাও। অউ নে। বাবা সেলিম। বাবা সেলিম কইও না, আগে কার্ড শো করো। টেকাই কিন্তু আমার বায় চাই থাকছে, আগে আর দিয়ার না। এখন টেকাই কিন্তু ঠিকউ আমার পকেটো আইয়া হামাইবো। কিতা বা সুলতান ভাই, সেলিম ভাইর মাতে বুঝা যায় গণেশ মনে হয় তাইনর মুখে গেছেগি। এই সুলতান, মাত লাম্বা করি লাভ নাই, কার্ড শো কর। 300 আমার গেছে, ওই দেখ। টেকা তো আমার, মোবাইল তো আমার। বুঝছস না নি রে সেলিম? ও সেলিম, কুনু দেখা যায় আবার উল্টি গেল, বুঝলাম না। তোমরার কারণে বেটা। আমরার কারণে কিতা? তোমার যে বড় বড় লাম্বা লাম্বা ফাড়া মারলায়, আমরা তো ওই গণেশ তো সেলিম ভাইর মুখে। কার্ডে দেন না, কিতা করতাম? আর কিচ্ছু আছে নি? যাও, যাও। এখন বউর আঁচলর তলে গিয়া ঘুমাও, আর আমি পয়সা গুনি। কেনে বে, খেলতে না নি আর? কিতা আছে তোমরার গেছে খেলতাম যে? ও, এই, হুনো অন্তত পক্ষে প্যান্ট আছে, গেঞ্জি আছে, ওটা দিলাইমু। এই, আমার চেইন আছে বে। ও বা, আমারও সোনার চেইন আছে গলাত। দূর বেটা, ইনতা কেমিক্যাল চেইন, সোনা মারে। আর তোর প্যান্ট জাঙ্গি দি আমার কুনু লাভ অইতো নায় রে ভাই। যাও, বউর আঁচলর তলে। তোমরা কিতা আমার লগে খেলাইতায়? তোমরা যখন বিছনাত মুতিতায় বেটাইন, হউ সময়ও আমি বেটাইন টুর্নামেন্টর খেলা খেলাইছি, আর তোমরা আমার লগে তাফালিং করে যাও, যাও। এখানে বইয়া খেলা। আর টেকা লইয়া যাইবে কি গিলা? আর অইতো না, দেখ রে সেলিম, তুমি কিন্তু চান্সে পাই কিন্তু টিকিট কাটিলিছে। তুমি খেলা লাগবো। যা, এখন খেলতে না তো পরে খেলতে তো। খেলমু। খেলাইমু। দূর বেটাইন, যাও কি না কেন? আইও, আইও, আইও। খেলতো না। আইও, আইও। আইও। কোন সময় বইতে কো? তুই যে কোনো সময় বন্দি। হ্যাঁ? যে কোনো সময় বন্দি। টেকা লইয়া আইস, বড় অ্যামাউন্ট লইয়া আইস, বুঝছত নি? আমরা যা লইয়া আইমু খাই। যাও, যাও। লো, বস্তা লো। নোট লইয়া আইও খাই। লো, বস্তা লো। না, না, আমার বস্তা নিলাম কি আমি? দেখলাই নি বা, হ্যাঁ? জায়েদ ভাই। কাম লইলো কিতা করবায়? ভাবছি নি যে নে ওলা তার সপ্তাহ পাইলিবো হে। আমারে তো সেলিমে কইছে হে পাইলা। দেখো চাইন, তানরে কইছি অগুন ছাতর উপরে নিয়া দিতা, ইগুন দিছইন সিঁড়ির মাঝে, ইগুন গাছগুনতা মরি যার সিধা। এ ফুড়ি, এই, অখন ই সকালবেলা কুনানো যাইরে বারইয়া, হে? বান্দরে বাইরের বাড়ি কিতা? ঘরো কাম কাজ নাই নি, হে? রাইত ফুয়াইতে না ফুয়াইতে অখন বারই দিরে না নি, বাপ গেছইন একবায় আর ফুড়ি যাইরে গিয়া আরকবায়। সকাল তো বেলা লাগাইলে রে গো চিল্লা চিল্লি। কিতা কইলে? সকালবেলা চিল্লা চিল্লি লাগাইছি। উঠিয়া ঘরর কাম করাত নাই, বাতাস খাওয়াত দিলাইলে বালা না নি মাই বালা? আর নইলে মাই বালা নায়। বুঝলাম না, এই সকাল সকাল তোমরা কিতা চিল্লা চিল্লি আরম্ভ করছো? ও, হুনতে নে হুনা যার, বাড়ি এটা মান ইজ্জত রাখলায় না। আমার তো আর গলাত ইজ্জত নাই, আমার গলায় ইগু ফাটা বাঁশ, আমি মাতিলিলে উচিত খান বাপে ফুড়ির সয় না গায়। কিতা অইছে আমারে কওতে বুঝিয়া? ফুড়ি অখন উঠিয়া যাইরা গি সকালবেলা বাতাস খাওয়াত, ঘরো কিতা কাম কাজ নাই নি? বুঝছি, তাইলে তো কাম থাকতে পারে। কিতার কাম, হে? ঘরর কাম তো ইয়া কিতার কাম? ইতা আমার বাদ দেও, ডেইলি জিনিস লইয়া কেটকেটি করো, ইতা ভালা লাগে না। ও মতি মিয়ারে পাইছলাম। তার ফুয়ায় তো দুন্দু মুন্দু শুরু করছে। ও যে টেকা নিল, আজ পর্যন্ত দেন না। ইতা অইতো নায়, ইগুলা অইন্য ব্যবস্থা করা লাগবো। অইন্য ব্যবস্থা? অইন্য ব্যবস্থা তো বুঝলাম, কিতা করতায় চাইরায়? বুঝো না নি কিতা? আমি চেয়ারম্যান, আমার লগে হে দুন্দু মুন্দু শুরু করছে। সুজা আঙ্গুলে ঘি উঠতো নায়, আঙ্গুল তেরা করা লাগবো। জানো নি কিতা করমু? আমার গরু ঘর আছে না নি, ও গরু ঘরো আনিয়া তারে আমি বান্ধিয়া রাখমু। গরুর লগে হে থাকবো, তার বাপ আইবো, তার 14 গুষ্টি আইবো, আইয়া আমার টেকা দিয়া তারে ছুটিয়া নিবো। ও বুঝিয়া রাখিও। ইয়া আল্লাহ, তাইন দেখি চলি গেলা। ইতা কিতা মাতরা, হি? ইগুরে নিয়া গরু ঘরো বান্ধিয়া থইতা। ঠান্ডা যদি না ঠান্ডা করি, হাছাও নিয়া বান্ধিয়া রাখি দিবা। বুঝলাম না, কিতা চিন্তা করো? আস্তে দেখি টিভি বন্ধ অই গেল। না, কইরাম আর কিনা নি, তোমার বেশি প্রেশার উঠি গেছে, থুড়া পানি ঢালি মাথা ঠান্ডা অইবো। টেকা পাইতাম আর উঠি গেছে, আর তুমি দেখি চিন্তা করো, আর আমার প্রেশারও নয়, একটা বেমার বাকল নিলে, তোমারে আমি কইছি নি আমার প্রেশার উঠছে? না, তোমার হাউকে চিল্লানি আমার অখন ডর করে, আর আমার টিভি বন্ধ অই গেছে, বুঝরায় না নি? আব্বা রে বা, তুমি মাথা গরম করিও না, ঘরো আমি চা দিরাম বানাইয়া। আচ্ছা রে গো, ফুড়িয়ে কর চা জাল দিয়া দেই তো, চা খাও তুমি। আর আমি হুনছি সুলতানর বউ ইগু যে বালা, তাইর গেছে গেলে একটা সমাধান করিয়া দিবো, তোমার টেকা এমনেও লইয়া দিলাইবো। ই বান্দিয়া বুন্দিয়া কাম নাই রে গো টেকা লইবার, জোর করিয়া কিতা টেকা লওয়া যায় নি? হুনো, তুমি যেতায় চাইলে যাও, অইলেও আজকু লাস্ট দিন। আজকুর ভিতরে যদি আমি টেকা না পাই, তে সুলতানরে ওই যে কইলাম, গরুর ঘরো হামাইবা, কথা মনো রাখিও। আর তুমি মাথা গরম করিও না, যা তোর বাপরে গিয়া চা জাল দিয়া দে। ও আল্লাহ, ই কোন বিপদর মাঝে পড়লাম। সুলতানর বউর গেছে যাইতাম অইবো, গিয়া কইতাম অইবো বুঝাইয়া, নাইলে যে গার তেরা আমার জামাই হাছাও বান্ধিয়া রাখি দিবা। ও সুলতানর বউ, সুলতানর বউ। কে? কই গো, বাড়িত নি? বারো ও বায়। আসসালামু আলাইকুম। চাচি, বালা নি? অয়, বালা আছি। চাচি, আখতা ধরি কিতা মনো করি আমার বাড়িত? আখতা ধরি আইলাম, মতি ভাই কই? আব্বা, আব্বার তো শরীরটা বালা না, অউ একটু ফাটাইছে বাজার, অউ কেন্নায় কেন্নায় গেছইন বাজারে। আর সুলতান কই? তাইন তো ঘরো নাই। আমি বুঝলাম না রে গো মাই, তুমার চাচায়ও আইয়া তারারে বাড়িত পাইন না, আমিও আইলাম অখন আইয়া বাড়িত পাইরাম না। ইবায় যে তুমার চাচার মাথাত আগুন জ্বলের ইখান তুমি জানো নি? তুমার চাচায় কইছইন, যুদি তুমার জামাইরে পাইন, তে গরু ঘরর লগে নিয়া বান্ধিলিবা। চাচি, আমি বুঝছি বিষয়টা। এমন এক যন্ত্রণার মাঝে পড়ছে চাচি, তাইন তো কুনু কাম কাজও করইন না। ও চাচি, অতদিন যখন ধৈর্য ধরছইন, তাইলে কিছুদিন সময় দিলাইন, আমি আউক্কা তাইন, আমি বুঝাইয়া কইমু, যেলা পারি আপনার টেকাগুন দিলাইমু চাচি। অউ তো গো মাই আর বালা লাগলো না, বুঝছো নি? হেও দে তারিখ, অখন দিরায় তুমিও তারিখ। তুমাতানর তো গো মাই বেটা বেটির তারিখ আর শেষ অইতো নায়। আর যে সময় বান্ধিয়া নিবাগি, তখন সবতা বুঝবায়। আমি তো গো মাই কুনতা মাতি না, খালি তুমার মুখর দিকে চাইয়া। না অইলে কুন দিন তুমার চাচায় নিলাগি অনে বান্ধিয়া তারে। চাচি গো, ধৈর্য যখন ধরছো, তা একটু ধৈর্য ধরিলাও চাচি, আমারে কিছুদিনর সময় দেও। আমি যেলা পারি ডাইন বাম করিয়া তুমার টেকার ব্যবস্থা করি দিরাম চাচি। আম্মা, তে আইও যাইগি। বুঝলাম না রে গো মাই, তুমারে আমি কইছলাম নি তুমি আমার লগকান্তা থাও, আর আইছো তে উড়াতাড়া কররায় কেনে? আমি তো আমার দরকারে আইছি, দরকারটা সারিলাই। ও চাচি, চাচারে বুঝাইয়া কইন, চাচারে রাগ করতা না। এক সপ্তাহ টাইম দিতা, এক সপ্তাহর ভিতরে যেলা পারি টেকার ব্যবস্থা করি দিমু। মাই গো, অখন নয়া করি দিরায় আরক তারিখ, যুদি এক সপ্তাহর ভিতরে দিতায় পারো না, তে তো আর আমার মুখখান থাকো মাই মুখর জাগাত রইতো নায়। চাচি, আমার প্রতি বিশ্বাস রাখিও চাচি। এক কাম করো চাচি, আও না বইনরে লইয়া ঘরো। না রে ফুত, অখন ঘরো যাইতাম না, যাইগি বাড়িত বউত কাম আছে। আর ইগু তো রাইত ফুয়াইয়ার লেল বারই যায় গো মাই, ইগুরে তুকাইয়া মিলে না, গিয়া নিজে হকলতা আটানি লাগে। বালা থাকো তুমি, এক সপ্তাহ টাইম দিলাম, আর আমি তুমার চাচারে বুঝাইয়া কইমু, বুঝছো নি? আমি আইছলাম আরো তুমার হউর বেমার যে, মতি ভাইরে দেখবার লাগি আইছি, আইয়া তো আর বাড়িত পাইলাম না, যুদি আই আরকবার তে দেখমুনে আইয়া। যাইরাম গিয়া, বালা থাকো। আট গো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। পাগল অই যায় কুনুখান আইয়া। তোরে কিগিয়ে কইছিল গো আইতে? ও বন্ধু, সুলতানে যে অবস্থা লাগাইছে, বুঝরায় নি কিতা অবস্থা ওর? কিতা রে, তুমরা আছো নি এখনো জীবিত? কিতা রে, ই তুই ফুকাই গেলে কেনে? লারার ভাই বুঝা। এ, দেখ দেখি। আরে ইয়া, ইগু আবার দেখ ঠিক আছে। এই হুন, এখনো আরছি না, শরীলো এখনো তেজ আছে। তুই মনো করিস নি তোর লগে আইলাম অইলে জুয়া বাদ দিলাইমু, কুনুদিন বাদ দিতাম না। দরকার অইলে আমার বউর সোনা, বাড়ির দলিল, আনে জাগা বেচিয়া তোর লগে খেলমু। বাহ বেটা বাহ, দেখা যায় এখনো শরীলর তেজ কমছে না। আইস আমার লগে বউডো, দেখিলিমুনে কিতা করস। কিতা রে বন্ধু, তোর শরীলর রক্ত কিতা পানি অই গেছে নি? তেজ তুজ কুনতা নাই, কতে তারে কিচ্ছু। এই হুন, শরীলর রক্ত ঠান্ডা অইছে না, বিকালে আইস, তোর লগে খেলমু আমরা। ও সুলতান ভাই, ওই দেখরা নি যে চেইন, সোনার রুপা মিক্স করি বানাইছি, অকসা বউডো থইয়া তুমার লগে খেলা অইবো। আইও বিকালে, দেখমুনে দম কতটুকু আছে। খালি চেইন নায় বে, আর কুনতা থাকলে লইয়া আইস বেশি। আমি এক পায়ে রেডি, নগদ 15,000 লইয়া আইস মাঠো নামমু। তে যা, বিকালে খেলা অইবো, প্রস্তুত থাকিস। আমি এক পায়ে সুজা প্রস্তুত আছি রে বা, তুমরা কুনু চিন্তা করিও না, বিকালে খেলা অইবো, মাঠো দেখা যাইবো কে কিতা করে। ও বাহা, বেশি মাতিয়া লাভ নাই, দেখমু কার বুকর ফাটা কতটুকু। ইতা হুন, ইতা আমরারে টের দিয়া লাভ নাই আমারে, বুঝছস নি? ইতা বুকুর ফাটা আছে বে, সুলতানে ডরায় না, কেউরে ডরাইয়া চলে না। খেলা অইবো মাঠো, যাইরাম গিয়া। ওকে, যা, যা, দেখা যাইবো বিকালে। ও সেলিম ভাই। ল, দিছি। না, না, 100 দেও বা, হায় রে সুফিয়ান, 50 না 100 গেলা, 100 দেও। 50 ওরাও। বন্ধু, বাটো, বাটো। ও। মনে হয় আমার গেছে আইছে রে, আমার গেছে। গুলি করিস না। বল। আচ্ছা। আমার গেছে আইছে, তোমার গেছে আইছে। হায়, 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 হায়। দেখি কোন দাদা, কোন ফাটো বোন। এই কার্ড ছাড়ো, এই আমি ছাড়লাম পয়লা। ছাড়ো, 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 ছাড়ো। সুলতান ছাড়ো। ছাড়লাম। তুমি ছাড়ো, তুমি ছাড়ো। ও দেখো, এই আমার, এই, এই, রাখো, রাখো, কেউ না, কেউ না, রাখো, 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 দেখো, মিলাও, মিলাও। রাখো, কেউ না। এই। মিলাও। লাগাও, লাগাও। লাগাও। আচ্ছা, আচ্ছা। আগে টেকা ফালাও। ও লও, 200। আমার 200 দিরাম, অনো 50 50, 100, আর অনো 50 50, 100, 200, হিসাব ক্লিয়ার নি? ছাড়, ছাড়ো। ছাড়ো। ও নৌসি নিয়ার কার্ড। দেখাই, দেখাই। সেলিম ভাই, তুমি কার্ড বাটো। লও, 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 টেকা 150। দেও, ফালাইছি 150, দেও, টেকা দেও। 150 নি বা? অয়, অয়, 150। দেও, দেও। আমার 150। দেও। মনে অয় আমার গেছে আইছে, আমি মনে অয় পাইলিছি। ছাড়ো, ছাড়ো, ছাড়ো। কার্ড ছাড়ো। ছাড়ো বা। ছাড়ো, ছাড়ো বা। ছাড়ো। একলগে ছাড়ো। ও লো। ও দিলাম। জায়েদে পাইছে লিড। জায়েদে ভোট পাইছে। যাও সুলতান, তুমি আটো, তুমার গেছে আর কুন্তা আছে নি? আর কিছু আছে নি? খেলতায় নি? ওটা, ওটা নকির বলি লাইবে। আমি বুঝছি রে বাবা। না, ভাই, বুঝছো, ইয়া, 2 টেকা লইয়া গেলা তো না। তুমরা আমার লগে ইচ্ছা করি হুঙ্গামি করছো। আমি সব বুঝছি। ও ভাই, আমার তো। দূর, তুমরা বেইমান অকলর লগে আমি আর খেলাইতাম না। দূর। এই, আইও, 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 আমরা যাইগি। ফকির করি লিছি, আর কিতা করতাম বলিয়া। চল, চল। চলো, চলো। আইও। ও সুলতান। কিতা বা? কই যাইরা রে বাবা? কই যাইরাম তুমারে কওয়া লাগবো নি? কিতা অইছে? ও সুলতান, তোরে নু কইছলাম রে বা আব্বায়, ডাক্তার দেখানি যাইতাম রে বা, কিছু টেকা দে আব্বারে। খালি রে বা তুমার মুখো খালি টেকা, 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 টেকা পাইতাম কই আমি? কেনে বেটা, সকালে নু দেখলাম আব্বায় তোর গেছে যত টেকা রে পুত। ওই, ও, দেখিলিছো আমার গেছে টেকার ধাক্কা। আমারে যারা দেও, ওলা যারা দিলে টেকা পড়বো। তুমার ঔষধ লাগে, কারেন্ট বিল লাগে, ওটা লাগে, ওটা লাগে। ইলা মাতস কেনে বেটা? তুমি কিতা লাগাইছো? তুমি আব্বার লগে চিল্লাইরা কিতার লাগি? চিল্লাইরাম কিতা সাধে নি? আমি কিতা টেকার গাছ নি যে যারা দিলে আমার গেছে টেকা পড়বো? আর তাইন তো বেমার আমি কুন্তা দেখরাম না, তাইন তো বালা। ইতা কিতা মাতরায় তুমি, হ্যাঁ? তুমার বাফর লগে তুমি ই ধরনর ভাষায় মাতরায়, ভাষা ঠিক করি মাতো। না, না, এক কাম করো, তানরে ডাক্তার গুলি একবারে পেটর ভিতরে হারাই দেও, তো আমার মুখর ভাষা ঠিক অইযিবো। ও বাবা, আমার ডাক্তার দেখানি লাগতো না রে পুত, তুই কুনানো যাইতে তুই যাগি রে পুত, যাগি। যাওয়াত তো আছলাম, কেনে আমারে আটকাইলে, আমার ই সময়টা নষ্ট করলায়। এরে, তুমার সমস্যাটা কিতা? হ্যাঁ? আব্বায় দেখরায় তুমি কতটা দিন ধরি বেমার। তাইলে একটা ডাক্তার দেখাইলে কিতা অয়? একটা বালা ডাক্তার দেখাও না কেনে? গাঁও দেশো কিতা বালা ডাক্তার আছে নি? টাউনো লইয়া যাও না কেনে? ধ্যান দিও না, ইতা সব আমি বুঝি, তুমি ঘরো যাও, ইতা বঙ্গির বেমার। ই সময় আমার নাই। মাতে না। কুনু কিছু মাতিয়া লই মানুষটার লগে। ধ্যাত্তেরি। মাতে না। আরে সুলতান, তুই বুঝলে না রে, তুই বুঝলে না। তুই বুঝবে আমি মরিয়া হারলে রে সুলতান, তোরে কি কষ্ট করি আমি মানুষ করছি। আল্লাহ, তুমি আমারে ই কুন পরীক্ষার মধ্যে ফালাইলা রে আল্লাহ। আমি ওটা হুনতাম পারলাম নি রে আল্লাহ। দেখো চাইন, বিলকিছর লাগি বার চাইতে চাইতে অবস্থা খারাপ। তাইরে কইলাম একটু সকাল তুমি আইও, এখনো খবর নাই। ইয়া আল্লাহ, বিলকিছ তুমি আইছো নি? অত দেরি করলায় কেনে? তুমি অইলা বেটা মানুষ, কাম কাজ নাই, আমরা অইলাম মহিলা মানুষ, ঘর তো ম্যানেজ করি আওয়া লাগবো। হ্যাঁ? ও বিলকিছ, ও তুমি কিতা কইলায়? তুমার কথাতে বুঝা যায় তুমি মনে অয় সংসারর ভার লইলিছো, না নি? বুঝো না নি, আমরা তো ফাঁকি দিয়া আওয়া লাগবো। তুমি দোয়া করিও, বিকেলে একটা ধান আছে, যদি এগু লাগি যায়, তা তুমি যে চেইনর কথা কইছলায়, ও তুমার চেইনও আনিয়া দিলাইমু। এই, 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 সুলতান, এই, এই, ও ভাই, ও ভাই, ভাই। জি, চেয়ারম্যান সাব। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তোরে বউত দিনে পাইছি, হুন, তুই আমার টেকা ইগুন দিতে কি না কছাইন দেখি? ইয়া আল্লাহ মাবুদ, টেকা পাইতা 10,000 টেকা আপনে। আপনে তো আমারে বেইজ্জত করলা। আপনে আমার ঘরো যাইরা, হ্যাঁ। আমার বাপর গেছে যাইরা। হ্যাঁ। অখন টেকা যদি কিছু থাকে, আমি তো আপনার টেকা চাইলেও অখন দিলাইতাম পারি। আমি টেকা পাইতাম, ইটা খুজতাম না নি তোর গেছে আমি, ইনো বেইজ্জতি কিতা অইলো বুঝলাম। টেকা তো চাইলে আমি অখনউ দিলাইতাম পারমু। তো দিলা? কিন্তু অখন দিতাম না। কেনে? রাইত আপনারে পাই টু পাই আমি বুঝাইয়া দিমু। এরে হুনো, ইতা ধান্দা বান্দা মাত মাতিও না। যেগুন আছে, অগুন আগে নগদ দেও, রাইত কুটার একটু চিন্তা করবা দেও। জি না চেয়ারম্যান সাব, আপনে টেকা থাকি বেইজ্জত করিলিছইন বেশি আমারে। আপনার লগে আমি রাত্রে হিসাবে বইমু নে, ইখানো কিছু টেকা কম আছে। আপনার টেকা রাত্রে আমি বুঝাইয়া পাই টু পাই করি দিমু। সুলতানে কেউরর টেকা আটকাইন না। বাহ, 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 যে সুন্দর সুন্দর ডায়লগ দিরায়, হুনো, ইতা দুন্দুর দুন্দুর মাত আমার লগে চলতো নায়। যেগুন আছে অগুন আগে দেও, রাইতকু দিবায় নে বাকিগুন মিলাইয়া। আপনে কিতা টেকা আমারে একলগে দিছইন না নি? অয়, অয়, আমি তো বে মনো নাই নি, ব্যাংক তনে কেরকেরা নোট তুলিয়া নিয়া তোরে একলগে দিলাম। জি অয়, জি অয়, আপনে একলগে দিছইন, ঠিক আছে। তে আর আমিও আপনারে ভাঙ্গিয়া দিতাম না, একলগে টেকাটা দিমু নে। এই, দেখিস কিন্তু দুন্দুর মুন্দুর করিস না। সুলতানে কেউরে ভাঙ্গি ভাঙ্গি টেকা দেইন না, দিলে একলগেউ দিবা। কইরে একলগে দিতে, একলগে দিলাই। একলগে অবশ্য বালা, একটা কামো লাগে। জি অয় চেয়ারম্যান সাব, জ্ঞানী মানুষর জ্ঞানী কথা, অউ তো আপনে বুঝিলিছইন। আর আমারও টেকার একটু দরকার আছে, আপনারে রাইত দিমু নে, দশে দশ আনিয়া। হ্যাঁ? বুঝলাম না। দশে দশ আনতে? আবার কিতা শুরু করি দিছত নি ওটা? জি না চেয়ারম্যান সাব, ই কিতা কইরা? আমারে তো শরম দিলাইরা আপনে। কিতা শরম? তুমার শরম আছে নি? বেহায়া কুনানর। আমার লগে কিতা দুন দুন মাত মাতিও না। আমার নগদ নিছো, নগদ দিলাইতায়। আমি রাইত পর্যন্ত বাঁচাইমু কিন্তু এর বাদে খবর অইবো। ইয়া আল্লাহ, চেয়ারম্যান সাব, আপনার টেকা এগুন লইয়া উলি করইন না, আমি বাগিয়া যাইতাম না, চুর নায়। আপনে যে উলি লাগাইছইন, এখন আপনে কই যাইতা যাউক্কা গি, আমি আমার পথে যাই। বুঝছি, আমার পথে যাইরাম, তুমি যাও, কিন্তু রাইতকু মনো রাখিও আমার টেকা কুনটা দিলাইতায়। রাইত পাইবা আপনার লগে, রাইত আমার হিসাব নিকাশ অইবো। যাইয়ার গি, সময় নাই। সালামু আলাইকুম। ওয়ালাইকুম সালাম। আমার লগে দুন্দু বুন্দু কররা, এবো চিনছইন না আমারে। আল্লাহ, আর পারছি না রে আল্লাহ। আল্লাহ, আল্লাহ। ল, ল, দেখোস না। জানে আর তে লইয়া গেছে গি টেকা, মোবাইল। মনো করছে হে বউত। আই শিকু ভাই, কত দামে কত চাউল। পাইছি, পাইছি, পাইছি। গণেশ। পয়লা তো দে বালা, বাদে নু দেখা যায়, চাইল 10 সময় দেখা যায়, এগু যায়গি ছুটিয়া। গণেশ আইজকে উল্টিবো নি না, বুঝরাম না। এ বেটা, খেলাত আইছো নি? আনা মাতি খেলাও। আরে বা, উবা রা সুলতান, তুই বুঝে না, গণেশ তো উল্টি যায় তো আমার। আইজ আমার মুখে উল্টিবো। গুটি চাইলে তো বুঝা যায় আমি মনে হয় পাইলিছি, কিন্তু লাস্টে যে সময় দেওয়া যায়, দেখা যায় হয় সেলিমে, আরে সুলতানে, কালকে তো বুঝরাম না। না রে, খেলায় কুনটা বুঝলাম না, খেলায় ফিসটা নিল কেনে? ও সেলিম, তুই পাইবে নি, বুঝরে নি? বুঝিয়ার না রে ভাই কুনটা। দূর রে ভাই সেলিম ভাই, আইজ সেলিম ভাইয়ে পাইতা নায়, সুলতান ভাইয়ে পাইতা নায়, জাহেদ ভাইয়ে পাইতা নায়, গণেশ তো আইজ আমার মুখে উল্টাইন মনে হয়। না রে বা সুফিয়ান, আমি তো দেখরাম সুলতানর আশি বুঝে যে সুলতানে মনে হয় কাম লইলিছে। দুঃখে আসা, দুঃখে। সুলতানে আর পাইতো কিতা? সুলতানে বরাবরউ পাইয়া যায়। তুমরা আসলে আর মাতলে কাম অইতো না। কাইল্লু পাইলে রে সেলিম জাঙ্গিয়া দিয়া যাইতে কি মনো আছে নি? আর তুই কইছলে সোনার চেইন, কেমিক্যাল দি কইলে সোনার চেইন। না নি, দাদারে আদা পরাত। আচ্ছা রে সুলতান, কাইল তো কইছলাম তোরে প্যান্ট, গেঞ্জি, জাঙ্গিয়া দিয়া যাইমু গিয়া। আইজ তো এমন বাট লাগছে, তুই মনে হয় আমার বিচি উচি নিবে গিয়া খুলিয়া। না রে সেলিম, তোর প্যান্ট জাঙ্গিয়া আমি নিতাম নায়, আগে নিছিও না, এখনো নিছি না। আর বিচি বেটা, যা বিচি উচি নিতাম না, একটু মায়া করুম নে তোরে, বুঝছস না নি? ভাই আছি। হায় রে, মাত বন্ধ করো না কেনে? দেখমু নে কার মন বেজার, কার মন খুশি অয়। ও লউক্কা, টেকা তো সব আমার। টেকা তার দিও না, আবো সারা ও নও, সুফিয়ান মিয়ার কার্ড। কিতা বা সুলতান সাব, কার্ড ছাড়ো। ছাড়মু, উবাওতে। ওই দেখো, টেকার মালিক। আচ্ছা, আচ্ছা, টেকা তার দিও না। আমারটা তো এখনো শু করছি না। তে করো। ও নেও। হ্যাঁ? ইতা কিতা অইলো? কিতা অইলো বুঝো? ও কিতা অইলো? কিতা রে সেলিম? ঘুমো দেখি আঙ্গা দিলাইলে আমারে। ও সাদিয়া, সাদিয়া গো। জি আব্বা, আইয়া। কই বেটি? আছি নে আব্বা। ও গো মাই, এগুতা লও আগে গো মাই, এগুতা লও। কোমরো বেদনা ধরিলিছে গো মাই। এখন হুকাই। ও মাই, মাই গো, আস্তা গো মাই, বুঝছো নি? আমার বুকুর মধ্যে খালি কিতা করে গো মাই। ও মাই গো, ও মাই গো। আব্বা। যে বেদনা করে গো মাই। আপনে বইন আব্বা। মাই গো, ও মাই, মাই গো, আমার খুব বেদনা করে গো মাই। আব্বা। আমার খুব বেদনা করে গো মাই। আব্বা, ঘরো দিয়াইন, ঘরো দিয়াইন। আমার খুব বেদনা করে গো মাই, আমার বেদনা করে গো মাই। ও মাই। আব্বা। মাই গো, মাই গো। ও তো একটু উঠুন। ও মাই, ও মাই। ও মাই গো, বেদনা করে গো মাই, মাই গো, ও মাই, ও আল্লাহ, ও আল্লাহ গো। আব্বা। মাই গো, বুকুত কিতা করের গো মাই। আব্বা। কিতা করতাম? আব্বা, বেশি অশান্তি করের নি আপনার? মাই গো, আমার বেদনা করে গো মাই, আমি বুঝলাম গো মাই, আল্লাহ, ও আল্লাহ। এই মানুষটা যে বাড়ি গেলা, কুনু খবরও নাই। ও মাই গো। আব্বা, বেশি বেদনা করের নি আপনার? ও গো মাই, আমার বেদনা করে গো মাই। আমি আর সহ্য করতাম পারলাম না। আমি এখন পরে একটা ফোন দিই। ও মাই। ও আল্লাহ। আল্লাহ। কই বেটি? ও সাদিয়া। সকাল আয় গো মাই, আমার বেদনা করে গো মাই, সকাল আয় গো মাই। আল্লাহ। ও মাই। কাটিয়া দিন দেখি। আল্লাহ, আল্লাহ। আমার বেদনা করে গো মাই। আমি আর সহ্য করতাম পারলাম না গো মাই, গো মাই। ও আল্লাহ। আল্লাহ। হ্যাঁ, সুলতান, উস্তাদর মাইর হেসাইত জানিয়া রাখিস, আমি সেলিম বে। অত কাহিনীর কাম নাই রে বা ভাই, এক বডিত তো আর খেলা শেষ নায়, আবার ফালাইমু, কাট but. Ready কর, রেডি কর, কাট বাট। হায় রে। যখন তুই নিছো, তখন আমি নিমু। দাও, দাও। হাইল দিরাত লম্বা লম্বা ডায়লগ মারছিলা যে। বুঝলাম না। উল্টা পাল্টা চলের নি, তার তো সন্দেহ লাগে রে আমার। আমার কিছু এ, কানাকানি কিতা করবে? না, না, কানাকানি না। বাটো, বাটো, বাটো। দেখো যাইন বাস। ছাড়তাম নি। ছাড়ো, ছাড়ো, ছাড়ো। বন্ধ হওয়ার সময় ফোন কাইট্টা দাও, কাইট্টা দাও। ফালাও। আর বা দরকারে ফোন আইতে পারে, মাতিলাস না। আরে বা সেলিম ভাই, কাট বাটো। খেলার বড় বেটা, বউ বড় না, খেলা বড়, আগে আমার খেলা বেটা। কি একটা যন্ত্রণা। আল্লাহ। মানুষটা ফোন কাটিয়া দিন কিতা লাগি, আমি বুঝলাম না কিচ্ছু। ও মাই বেদনা। কি বেটা, আব্বা শরীর খারাপ করছে, আমি ফোন দিয়া। সংসার লাগি কুনু একটা রেসপন্স নাই তাইনর। এমন একটা মানুষ। কুন জাগাত গিয়া বই গেছইন আড্ডা দেওয়াত। ও মাই। আমার থেকে আরো বড়টা। এখন ধান মনে হয় আমি নিমুগি রে। ওবা সুলতান ভাই, ইলা যুন যায় ঝামেলা করে নানি, ফোন বন্ধ অই যাইতো। পাইলিছি, পাইলিছি। পাই তো, বাদেরও করে উল্টি যায়, আমি তো। ও বেটা, ও থাক বেটা, ও তোমার উলি করিস না, একদিন নিতে পারছত না। আচ্ছা, ও সুলতান, রাগ করিও না, এখন টেকাটা ছাড়ো তে। টেকা ছাড়মু নে, টেকা ছাড়মু, টেকা লাগি অসুবিধা, তোমরা টেকা দেও। আমরা টেকা দিয়া। আমরা তো আর দিমু টেকা। সুফিয়ান, টেকা দেও বা। আছে, দিরাম, আছে। দিরাম, দিরাম। ইস রে বা। কোনো মাতিলা রে বা, দরকারি মাতো হইতে পারে, দূর মাতিলা। বেটা, উবা। তার ঝামেলা। আইলা যদি ফোন আর ফোন। টেকা ছাড়, টেকা ছাড়, টেকা ছাড়। টেকা ছাড়। তোমার ছাড়ো আগে। ও লো বেটা টেকা, আমি তো ফোন নি বেটা। দিলাইছস নি তুই? দে, তোর টেকা দে। ও নে, টেকা। আমার টেকা লইতাম নি। দিলাইতায়? ও, তেও লো। ও নো সুফিয়ান, আমার টেকা। এই, আর দিস না, আর দিস না, মনে হয় আমি নিমুগি। টেকা সুন্দর করি থইবায়। আটা বান্ধিলি ভাই। এখন তো কাটি বুঝিয়া দিব, কে নিব, কে না। এখন আমি কিতা করতাম? আল্লাহ। আব্বা, আব্বা, আপনি ঘরো আবার একটু চেষ্টা করুন। মাই, পারতাম না গো মাই, আমার বেদনা করে গো মাই। আমি কিতা করতাম? ও মাই, আমার সুলতানরে ফোন ধরো গো মাই। ফোন তো দিরাম আব্বা, আপনার ফোন ধরে না, আমি কিতা করতাম? না রে বা সেলিম, ও সুলতান, তোমরা বেশি মাতরায়। ধান দেও, দেখো না নে কার বাটো আছে আর কার বাটো নাই। ও লো। তো ছাড়ো বা। খালি বেটা বেশি মাতো। এক ধান নিছত কি মনে করে বহুত ধান। ইগু তো আমি ইচ্ছা করি দিছি না, তুই খেলাইতে না, তোরে আমার চিনা আছে তো। তে কার্ড ছাড়তে? ও নে কার্ড, টেকা আমার। এই, রাখ। ও নে কার্ড। চাইস না, আইজ তোর লুঙ্গি আর শার্ট খুলিয়া লেমটা করি বাড়িত পাঠাইমু। জানিয়া রাখিস ইগু। এই, তুমরা কানাকানি করো কিতা? কানাকানি কররাম না। আইজ আবার তুমার কপাল লইয়া তুমি আইছো রে ভাই। দুইটা ধান পাইলায় তুমি। এই, কালকে তো সুযোগ দিছি তুমরারে। উস্তাদর মাইর হেসাত কালকে কইছলাম না নি? আইজ দেখবায়। আর আছে নি বা? থাকলে ছাড়ো। টেকা আছে নি মানে? সুলতানর লগে বেটাগিরি দেখাইও না, ও লও টেকা। সে টেকা নিবায় না রে বা, আগে কার্ড বার। না, না, আমার টেকাও দিলা। এই দেও, টেকা দেও তুমরা। ইয়া আল্লাহ, ইয়া। টেকা তো আর নিবায় বা, টেকা লাগি প্রবলেম নাই। মাঠো টেকা, সুন্দর করি। ও সুফিয়ান, দুইটা দলিল লগে সেলিমে পারবো নি ইটা নিতে? ও হুনো, অবশ্যই সুফিয়ান মিয়া এখন লইয়া যাইবা। এই সুফিয়ান, বড় মাতিস না, ধর কাটিয়া দে। ওরে বাবা রে। বাটো, বাটো, সেলিম বাটো। বাটো, তুমি একটা, তুমি মুরব্বি। আমি মুরব্বি। মুরব্বি নায়, দুইবার ধান নিছো গিয়া, এখন ওটা তো মনে হয় আমার আছে। ওই, নিবায় গিয়া। বুঝলাম না, কিতা? এখন তুমি নেও আর সুফিয়ানে নেও, কিন্তু তার লুঙ্গি আইজ আমি রাখমু। দেখমু নে। রাখলে রাখবায় নি রে বা। তুমি নিলে কি আমার কুনু সমস্যা নাই। আই সুফিয়ান মিয়া। দূর বেটা, ফাটার ফাটা। নিতে পারস না আর খালি মেলাস বেটা। ইতা কি জাত ব্যবহার বে সুলতান? আর বড় বড় মাত মাতলে কাম অইতো নায়। সবে তাস ফালাও আর সুফিয়ান মিয়া লাস্টে ছাড়মু। এ সুফিয়ান, ধান কিতা তোর বায় গেল গি নি? ইখান পরে বুঝমু নে, আগে মাঠো তাস ছাড়ো। দেখিস, মাঠো যাইলে আবার শরম পাইস না। ওবা, হে যখন আবদার করছে, এ তো আমরা সবর ছোট, তার আবদারটা রাখি দেই। ছাড়ো, কার্ড ছাড়ো। আচ্ছা তে, তে আর আমার থাকি শুরু হোক। এমনেও তো নাই আমার জানি, লারার ভাই বুঝা। মাই গো, ও মাই গো। আল্লাহ। আব্বা, একবারও পারতা না নি আপনি করাইতে? না গো মাই, ও মাই গো, ও মাই গো। বেদনা করে গো মাই। লো দিলাম, গুলাম আমার। গুলাম নি তোর? অয়। ও নে, টেক্কা গুলাম। ও দেখ, আমার জুলা আর গুলা সমান। ও নৌবা, এখন তিনোজন মিলিয়া ঠেলা সামলাও। আর টেকা কিন্তু তোর বায় গেল কিলা বে, বুঝলাম না। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। কইলাম না নি, গণেশ উল্টিলে সুফিয়ান উল্টিবা। হে নিলোগি একবার। দূর বা, কিতা খেলতে, তার বেটার ফোন ইগু বন্ধ করে না, খালি ফোন আয়। হ্যালো, খালি ফোন দিরে কেনে? কাটি কাটি দিরাম, বুঝছস না? তোর বাপ মরছে না মা মরছে? আমি একটা জরুরি মিটিংও আছি বেটি, খালি বারবার ফোন দিরে। আচ্ছা, ওগুলা রাখ রে বাবা। ফোন রাখ, ফোন। ও বাবা, বন্ধ করো। ও, তোমার ফোনটা বন্ধ করিলাও, দয়া করি। ইতা করি খেলা অয় না, বুঝছো নি? খেলাত বইছো, অনো মন থাকতো। তোমার একবার আয় ফোন, একবার লঙ্গি ঠিক করা লাগে। তে আর উঠিয়া যাও গিয়া। আল্লাহ, আল্লাহ। আমি আইরাম। আল্লাহ, আল্লাহ। এই, টেকা ছাড়ো। আছে নি তোর কাছে টেকা? আছে, টেকা নাই, ঘড়ি ওগু আছে। ঘড়ি দিয়া আরম্ভ করো। এ কি জাত কেসিও নি? 50 টেকা। দূর বেটা, আমার মামা হউরে আনছইন সৌদি আরব থাকি, ওগু 50 টেকা মারাইরে নি ঘড়ির দাম? আরে জুয়ার দানো 5 লাখ টেকার জিনিস, 5 টেকা। 50 না, 200 ধর, ওইটা বাদ দে। আর যাও, 100 ধরছি, যা। না, না, 200। আর হুন, কাঠ সেলিমর বাটা অইতো নায়, আমি কাঠ বাটমু এখন থাকি। হলো, হলো, দেখি আছে নি? এ, না, না, আছে, আছে, আছে। ও নও টেকা। ও সুলতান, তুমি কাঠ বাটো। অয়, অয়। সেলিমে দুইবার নিছে গি, সুফিয়ানে নিছে গি একবার, আমি এখন একবারও পাইলাম না। পাইলিবায় মনে হয় এখন। ধৈর্য ধরো। ও আল্লাহ রে বা, ও আল্লাহ, আমি সহ্য করতাম পাররাম না রে বা আল্লাহ। কই রে সুলতান? ও সুলতান। ইয়া, না, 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 না। ও সুফিয়ান। ভাই। কাঠ ছাড়ো। ও নও, ছাড়লাম। দে সেলিম দে। ছাড়লাম, দেও। দিলাম। ও দেখো, আমি ছাড়লাম, ধান আমার। কিতা বা? বুঝছি রে, শোনা, আইজ আর খেলাইতাম না, আইজ কুপায় পাইলিছে। এ সুলতান, জুয়ায় প্রতিদিন চায় না সবরে, বুঝছস নি? যার কপালে যেদিন দে, এদিন একবারে চাপ্পড় মারিয়া দে। না রে, ইখান আর কইস না। তিনোটায় তুমরা বারবার পাইরায়, তুমরা তিনোগুর মাঝে কুনু চাইল আছে, আমি একটা বারও পাইলাম না। আ দূর বেটা, কিওর চাল্লা করতাম? ইগু কাঠে খেলা দের, তুই কর চাল্লা। দূর বেটা, তুমরা মাতিও না, আইজ খেলাইতাম না আছলাম, তুমরা জুরে লইয়া আইছো, আইজ চেয়ারম্যানর টেকা দিতাম রাইত আমি, তুমরা আমার লগে ফিসলামি লাগাইছো। ও সুলতান ভাই, না, না, বেজার অইও না। আমি আর পাররাম না গো মাই, আমি আর পাররাম না, আমি মনে হয় আর পারতাম না গো মাই। ই আল্লাহ, আল্লাহ, আল্লাহ। কই যাইরায় তুমি? বাজারো যাইরায় না নি? ও তুমার একটা খাইছলত। আস্তা দিন ঘরো থাকি কিচ্ছু মাতো না, বাড়ি বাসা খালি পিছে রাখো, কিতা অইছে? আচ্ছা, তুমি বাজারো যাইতায়, আমি তুমারে ডাকিলিছি, আর ডাকতাম না, তুমি বাজারো যাওগি, আইয়া আমারে কইও না, বাদ দেও, তখন বুঝবায়। বুঝছি, কিন্তু কিতা আনবার লাগি কইছলায়? আমি তুমারে কইছি মুরগি আনবার লাগি, ডাকলাম বালা লাগি, আমারে দিলাইলে উল্টা জারি। এ হুনো, তুমার বাড়ির কুনু মেহমান আইলে খালি মুরগি আনিও, পারতে দেশি আনিও, আর আমার বাড়ির কুনু আইলে খালি মাছ খাওয়াইতে খাওয়াইতে শেষ। চুপ থাকো, আনমু নে যেতা ইচ্ছা অতা। আব্বা রে বা, আমার মোবাইলো এমবি দিও তুরা। কিতা কইলায়? এমবি? আসলে খালি আস্তা দিন মোবাইল গুতানি। যাও বলো, কামো লাগি যাও। এরে, আসলে এমবি খুঁজছি, ইতা করো কেনে? চাচা, ও চাচা, আমার জামাইরে সকাল থাকি ফোন দিরাম, আমার জামাইয়ে ফোনটা ধররা না, আমার হউরর রাস্তা ধরি যে শরীর খারাপ করছে চাচা। কিতা কইলায়? মতিবার শরীর খারাপ করছে? এ, কিতা অইছে গো? ও চাচা, আখতা ধরি না আমার হউরর এমন বুকো বেদনা উঠছে, আমি অখন কিতা করতাম, আমার টেনশনে বালা লাগের না। কতগুলা ফোন দিছি আমার জামাইরে, আমার জামাইয়ে ফোনটাও রিসিভ করে না। আমি একলা একজন বেটি মানুষ, আমি কিতা করতাম চাচা, আমার লগে একটু আইন না চাচা। ইয়া আল্লাহ, ই কিতা হুনাইলায়? না, ই সুলতানিগু আর জীবনে মানুষ অইতো নায়। বাপ মরি যার ঘরর মাঝে, আর হে আছে মনো বই গেছে কুনানো জুয়ার আসরো। এরে, ইতা বাদ দেও গো। মতি ভাই যখন বেমার, বাজার পরে করবায়, আও আগে গিয়া মতি ভাইরে দেখিয়া আই। যেটা হলে কোলে নিতে। আই। জি, আপনারা সবাই আউক্কা আমার লগে। ওগো, ই আখতা বাড়ি কিতার লাগি বেদনা উঠলো আমার অবস্থায়? আমি কইতাম পারি না চাচা, আমি পাকঘরো আছলাম, কাম কররাম। হ্যাঁ। আখতা দেখি আব্বা চিল্লাইরা, দৌড়াইয়া আইছি। আইয়া দেখি তাইন বুকো আত ধরিয়া চিল্লাইরা। এ, ফুয়ায় কিবা জান খাইলা না নি, খালি চিল্লাচিল্লি করে বাপর লগে। এক কাম করো, আর দেরি করবার কাম নাই, আও আমরা হকল যাই। আও, আও, দেখিয়া কিতা অইছে মতি ভাই, জলদি আও। আউক্কা। হে, মতি ভাই, কিতা অইছে? আব্বা। ইয়া আল্লাহ। আব্বা। হ্যাঁ? আব্বা, ই কিতা? আব্বার আত পাও ঠান্ডা অই গেছে। চাচা। মনে হয় নাই। ই কিতা কইরা আব্বা? অয়। আব্বা। মনে হয় মতি ভাই। আব্বা নাই। দুনিয়া তনে গেছইন গি। চাচা, আমি বিশ্বাস করি না। আপনে ইতা ভুল কইরা চাচা। আব্বা। আব্বা। ও আব্বা, আব্বা, অউ দেখইন কে আইছে। আব্বা, আপনে চোখ খুলইন। আব্বা। ওগো। তুমি কান্দিও না, তাড়াতাড়ি করি তুমি সুলতানরে ফোন দেও। দেখো সুলতান কই, জলদি ফোন দেও তারে। তাইনরে ফোন দিয়া কিতা অইতো চাচি? তাইনরে ফোন দিয়া কুনু লাভ নাই। আজকে তাইনর কারণে, তাইনর কারণে তাইনর বাপ ই দুনিয়াত নাই। তাইন মানুষ না, একটা অমানুষ। না রে বা সুলতান, তুমি হুদা আমরারে দোষারোপ কররায়, বুঝছো নি? আর মাতিও না বেটা, তুমরার চল্লা আছে, যাও। না, না, না। ও দেখো, তার ফোন আইছে। হ্যালো। আয়, আয়, চল, চল। বারবার খালি ফোন দেস কেনে? কাটিয়া দিলে বুঝস না নি? তোর কমন সেন্সর অভাব আছে বেটি, তোর কিগু মরছে? আমি তোরে তো কইলাম একটা জরুরি মিটিংও আছি, খালি বারবার ফোন দিরে। চল, চল, যাইগি, যাইগি। রাখ, রাখ, আমি আইয়া তোর কেগু মরছে, মরা ছুটাইরাম, মরা ছুটাইরাম। আমি আইরাম, আইয়া তোর মরা কেগু অগু ছুটাইরাম। রাখ। কিতা করবা গো মাই? যে দুনিয়াত আমরা দেখলাম। ছি, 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 ছি। মতি ভাই অত ভালা মানুষ। কেউ কুনুদিন তার উপরে কুনু অভিযোগ করছে না। কিন্তু এক কুলাঙ্গার ফুয়ার লাগি আইজ তাইন দুনিয়াত তনে গেলা গিয়া। কত কষ্ট করছইন, কত বেইজ্জত অইছইন, আমারে পাইলেও কইতা। হে ফুয়ার লাগি তাইন গাঁওত মুখ দেখাইতা পারইন না। যেগে তানে কুনুদিন কিতা কইছে না, ওগে তানে হতা কইতো, বেইজ্জত করতো। আইজ দুখ লাগে। এই ফুয়ার কারণে বিনা চিকিৎসায় আইজ মতি ভাই মারা গেলা। কিতা অইছে আমার আব্বার? কিতা অইছে? কিতা অইছে আব্বার? ওই কিতা অইছে বে? খবর কিতা অইছে? হ্যাঁ? কিতা অইছে অখন জিগাইরায় নি? ছি, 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 তোর লাখান একটা কুলাঙ্গার ফুয়া মতি ভাই জন্ম দিছইন। আইজ তোর কারণে তোর বাপ মারা গেছইন। ইয়াল্লা, ই কিতা কও? ও আব্বা। ধরবায় না তুমি আব্বারে। তুমি আব্বারে ধরবায় না। তোমার কারণে, তোমার কারণে আজকে এই অবস্থা অইছে। তুমি যদি মূল থাকি আব্বার চিকিৎসা করাইতায়, তাইলে আজকে এই অবস্থা অওয়া লাগলো না নে। তোমার কারণেই অইছে। আতরাও, আতরাও, তুমি ধরবায় না আমার হউররে, হরো। একটা সন্তানরে দুনিয়াত কিভাবে মানুষ করার চেষ্টা করে, আমি দেখছি মতি ভাইয়ে তোরে মানুষ করার লাগি কত চেষ্টা করছইন, কত টেকা পয়সা খুয়াইছইন, ঘর দুয়ার বানাইছইন তোর তলে, কিন্তু তুই মানুষ অইলে না, একটা অমানুষ তুই। তোর কারণে আইজ তোর বাপ বিনা চিকিৎসায় দুনিয়া তনে গেলা গিয়া। ছি, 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 ছি। বাবারে, আমি দুনিয়াত বউত জাতর মানুষ দেখছি, কিন্তু তোর মতো কুলাঙ্গার জানোয়ার ফুয়া আমি কুনুদিন দেখছি না। এ বেটা, তোর মা তো মরি গেছিল 5 বছরর থইয়া। মতি ভাইয়ে কিলা যে তোরে কষ্ট করি করি দুয়ারে দুয়ারে আটি আটি কিলা এক কাখো থইয়া থইয়া তোরে ভাত রান্ধিয়া খাওয়াইছইন, আমরা দেখছি। আইজ কিলা তুই তোর বাবার লগে ব্যবহার করলে রে বাবা, ইলা যেন কুনু সন্তানে বাপর লগে করে না। তুই কুনুখানো বিষ খাইয়া মর গিয়া। ও আব্বা, আব্বা গো, তুমি আমারে একলা থইয়া গেলায় গি রে আব্বা। ও আব্বা, এ উঠো রে বাবা, তুমি আমারে ইলা থইয়া যাইও না রে আব্বা। ও আব্বা। হায় রে সুলতান, তোর বাপ আইজ দুনিয়াত নাই, তুই কারে ডাকরে? জুয়াব দিবানি? যখন জুয়াব দিতা আছলা, তখন তোরে বাপে চিনছত না। বাপর লগে কত খারাপ ব্যবহার করছস, কত অন্যায় করছস, জুলুম করছস। আর অখনো কইরে আমারে মাফ করি দেও আব্বা, মাফ অইতো নায়। ও আব্বা, ও আব্বা, আমারে মাফ করি দেও রে আব্বা। ও আব্বা, আমারে মাফ করি দেও। ও বাবা, কইন না আমার আব্বায় আমারে মাফ করি দিতা রে বাবা, শুনা জানি রে বাবা। ও চাচা, কইন না আমার আব্বায় আমারে মাফ করি দিতা রে বাবা। হায় রে সুলতান, বাপ মরি গেছইন, অখন মাফ চাইরে রে, অখন মাফ চাইরে। কার গেছে মাফ চাইরে? মরায় তোরে মাফ করবো নি? মাফ করতো নায়। আগে তুই কেনে ভুল করলা রে বাবা? তোর ই খেয়াল নাই? তোর বউ কুনানো, কার না কার, বাজারো বাজার আছে নি, ঘরো নাই। তোর বাপর ঔষধ আছে নি, চিন্তা করছত না। টেকার লোভে জুয়া খেলছত আর নষ্ট অইছত। জীবনে আর কুনুদিন ই পথে যাইস না রে বাবা, ই পথে যাইস না। মাফ করি দে। তুই দেখ, আইজ কত ভালা ভালা ঘরর সন্তান এই জুয়ার পথে গিয়া কিতা অইছে, মানুষ তনে অমানুষ অইগেছে।